మన అమ్మమ్మల కాలం నాటి ములక్కాడ నూక కూర రెసిపీని మీతో షేర్ చేసుకుంటున్నాను. నమస్తే, నేను హరిన్మణి. వెల్కమ్ బ్యాక్ టు మై ఛానల్ హరిన్మణీస్ కిచెన్. కర్రీకి కావలసిన పదార్థాలు: ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి, కరివేపాకు, ములక్కాడ ముక్కలు, బియ్యం నూక. ముందుగా మనం బియ్యం నూకను వేయించుకోవాలండి. ప్యాన్ వేడికిన తర్వాత బియ్యం నూక వేసుకోవాలి. నేను ఒక టీ గ్లాసులు వేసుకున్నాను. దీన్ని బాగా వేయించుకోవాలి. మీరు పచ్చిది కూడా వేసుకోవచ్చు నూక వేయించుకుంటాని, కానీ కాస్త ముద్ద కింద అవుతుందని చెప్పి నేను వేయించే వేస్తాను. వేయడం వల్ల కూర పొడిపొడిలాడుతూ వస్తుంది. ఓకే అండి, నూక వేగిపోయింది. ఇప్పుడు దీన్ని తీసి ఒక బౌల్లో వేసుకుందాం. ఇప్పుడు ఇదే ప్యాన్లో ఆయిల్ వేసాను. అందులో పచ్చిమిర్చి, కరివేపాకు వేసి, అలాగే ఉల్లిపాయ ముక్కలు కూడా వేసుకొని, అందులో రుచికి సరిపడా ఉప్పు, కొద్దిగా పసుపు వేసి కాసేపు వేయించుకోవాలి. దీన్ని మూత పెట్టి ఉల్లిపాయ ముక్కలు మగ్గించుకుందాం. ఉల్లిపాయ ముక్కలు మగ్గినాయండి. ఇప్పుడు కూరకి సరిపడ కారం కూడా వేసుకుంటున్నాను. కారం కూడా బాగా వేగిన తర్వాత ఇప్పుడు ఒక పావు టేబుల్ స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసాను. అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చివాసన పోయే వరకు వేయించుకోవాలి. ఇప్పుడు ముందుగా మనం కట్ చేసి ఉంచుకుని ములక్కాడ ముక్కలు కూడా వేసుకోవాలి. దీన్ని బాగా కలిపి సిమ్లోనే పెట్టుకొని మూత పెట్టి కాసేపు ములక్కాడను మగ్గనివ్వాలి. ములక్కాడ కాస్త మగ్గింది కదా, ఏ గ్లాస్తో అయితే కొలతగా నేను నూక తీసుకున్నానో అదే గ్లాస్తో 2 గ్లాసులు వాటర్ పోసాను. వాటర్ మరిగిన తర్వాత నూక వేసుకుంటున్నాను. నూక వేసి బాగా కలుపుకోవాలి. ఇప్పుడు స్టవ్ని సిమ్లోనే పెట్టుకునండి, మూత పెట్టి నూక ఉడికించుకోవాలి. ఇప్పుడు నూక అంతా ఉడికిపోయింది. చూసారుగా పొడిపొడిలాడుతూ వచ్చింది. ఇప్పుడు దీంట్లో చివరిగా మనం మసాలా పొడి వేసుకోవాలి. దీనికి ఎక్కువ మసాలా వాడక్కర్లేదండి. ఒక పావు టేబుల్ స్పూన్ వరకు గరం మసాలా వేసుకుంటే సరిపోతుంది. దీన్ని బాగా కలిపి మరి కాసేపు మూత పెట్టి మగ్గించుకోవాలి. ఇంతేనండి, ఎంతో టేస్టీగా ఉండే ములక్కాడ కూర రెడీ అయిపోయింది. ఈ రెసిపీ మీకు నచ్చినట్లయితే మీరు కూడా మీ ఇంట్లో ట్రై చేసి ఎలా ఉందో కామెంట్ చేసి, నచ్చితే లైక్ చేసి, అలాగే నా వీడియోని షేర్ చేయండి. మరిన్ని రుచికరమైన వంటల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని నోటిఫికేషన్స్ ఆన్లో ఉంచుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.